আল্লাহ গো মাই, আমরার আওরো তনে মাছ উঠিছে, ইতা অউ অতত বড় বড় মাছ, 3000, 4000, 7000, 8000। একটা মাছ বুঝছত নি, অউ অতখান ডিম বার অইলো নি, দাম কষলাম, বেটায় যেমনে কইছইন 2500 টেকা, আমি গিয়া কইছি 500। বেটায় কইছইন, "বইয়া নিবা লাগি মানুষ আনাও বার করো।" গরিবর কুলো জন্ম নিছো, অত বড় মানুষর দরকার নাই গো মাই। আল্লায় মোহাম্মদী তন যুদিন খালি উপাস রও না, তিন অক্ত ডাইল ভাত খাইয়াও সন্তুষ্ট থাকো আল্লার দরবারো। আমি পাখির মাংস খাইতাম, গরুর মাংস খাইতাম। তুমার ফুয়ার বউরে কও, তাইন তানর বাপর বাড়ি থাকি আনিয়া দিতা। সো গাইজ, আজকে আম্মা গেছলা বাজারো। এখন দেখমু তাইন আমার লাগিয়া কিতা কিতা আনছইন। আমি যেতা মাছ বালা পাই না, ওতা আনছইন নি না, অন্য কিচ্ছু আনছইন না, স্পেশালি কিচ্ছু আনছইন আমার লাগিয়া, আমি খাওয়ার লাগিয়া। সো আমরা আম্মারে গিয়া জিকাইমু এখন যে আম্মা স্পেশালি আমার লাগি কিতা কিতা আনছইন। সো লগে থাকউক্কা। আম্মা, কিতা কিতা আনলায় গো আমার লাগিয়া? ও মাই, কুন্তা পাইছি না, কুন্তাউ আনতাম পারছি না আমার। এরে অগু কিতা গো মাই? কর্নফ্লাওয়ার, ছোটরে কইয়া দিছলাম আমি কর্নফ্লাওয়ার আনার। কর্নফ্লাওয়ার গো মাই, টিনর কৌটা পাইছি না, অগু আনি। ইয়া আল্লাহ। পান আনছি, আম্মায় যেন গুয়া খায়। আচ্ছা, বুঝছি, পান আনছো। আর অউ পিয়াজর ডুঙ্গি আনছি। আল্লাহ, পিয়াজর ডুঙ্গি বালা লাগে খাইতে, অউ তরকারির লগে। ইতা কি জাত মাছ? ইতা গো মাই, ফাঙ্গাস মাছ। ইতা গরিব অকলর মাছ। ইস, আমি তুমারে কইয়া দিছলাম, তুমি ফাঙ্গাস মাছ আনতায় না, তুমি নু কইলায় মাগুর আনবায়। ইয়াল্লা গো মাই, আমরার আওরো তনে মাছ উঠিছে, ইতা অউ অতত বড় বড় মাছ, 3000, 4000, 7000, 8000। একটা মাছ বুঝছত নি, অউ অতখান ডিম বার অইলো নি, দাম কষলাম, বেটায় যেমনে কইছইন 2500 টেকা, আমি গিয়া কইছি 500। বেটায় কইছইন, "বইয়া নিবা লাগি মানুষ আনাও বার করো।" অত কম দামে নিতা। আর কিচ্ছু আনলায় না নিতে। ই কিতা করলায়? তুমি জানো আমি ফাঙ্গাস মাছ খাই না। ফাঙ্গাস মাছ খাই না, তুমি জানো, তার বাদেও তুমি ফাঙ্গাস মাছ ঘরো আনছো। ইটা খাইতায়, গরম মশলা আনছি, আর উরি আনছি, আর আলু আনছি। আর ওটা আনছি, ছোট মাছর হুকইন আনছি, তুমরা মাছে হুকইনে তরকারি রাখবা। আল্লাহ, দেখরানি গাইজ, আম্মায় কিতা কিতা আনছইন। গাইজ, আজকে কিন্তু আমার মন খুব খারাপ, কারণ আম্মায় আজকে আমি খাওয়ার মতো কিচ্ছু আনছইন না। তাইন ফাঙ্গাস মাছ আনছইন, জানইন না আমি ফাঙ্গাস মাছ খাই না, আমার বালা লাগে না। তারপরেও আম্মায় আনছইন ফাঙ্গাস মাছ। ও মাই, গরিবর কুলো জন্ম নিছো, অত বড় মানুষর দরকার নাই গো মাই। আল্লায় মোহাম্মদী তন যুদিন খালি উপাস রও না, তিন অক্ত ডাইল ভাত খাইয়াও সন্তুষ্ট থাকো আল্লার দরবারো। আমি পাখির মাংস খাইতাম, গরুর মাংস খাইতাম। তুমার ফুয়ার বউরে কও, তাইন তানর বাপর বাড়ি থাকি আনিয়া দিতা। আচ্ছা গো মাই, সেকেন্ডর লগে তুন খালি আমার বউর গেছে যাস কেনে? অউ চাইরে নি অখন আর রান্দিতো না, হেষে গুছা করিয়া যাইবোগি। তাই আইছে নি, তাই বাপর বাড়ি তনে আনি আনি খালি তোরে খাওয়াইতো। ও মাই, ইতা হুনিস না, ইগু খবিস। ইতা হুনিস না। আমি বুলে, আমার আসলে কিছু অইলেও আমার জানে হয় খালি মজার মজার খাইতাম, বাট তারা আমার লাগিয়া ফাঙ্গাস মাছ আনছইন। I don't like. কে কে ফাঙ্গাস মাছ খাও না, অবশ্যই কমেন্ট করিয়া জানাও।